މިއީ 18 އަހަރުން މަތީގެ އުމުރުފުރައިން ޚާއްޞަކުރެވިފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގައި 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ އަޑާ ވާހަކަ ހުރުން އެކަށީގެންވޭ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. މި ހަފްތާގެސް އަޅުގަނޑު އައިޝަތު ނަސީމް މި ބައްދަލުކޮށްލީ ހަފްތާގެ ވާހަކަ ހުށަހަޅާލުމަށް. މި ހަފްތާގެސް މި ގެނެސްދެނީ މިހާރުވެސް ގެނެސްދެމުންދާ ވާހަކަ ރުކާން. މި ހަފްތާގެސް ވާހަކަ ދަންނަވައިދޭނީ މަރިޔަމް އާތިފާ އަދުނާން. ދުފާފޮށީގައި ކުޑަ ބިލެއްގަނޑަކަށް ފޯއް އަޅާފަ، އޭގެ ހުނގޫކޮޅަށް ބިލެއް ހުނި ޖަހާފަ، މިއުވާން އަތަށް ދީފާ ބުންޏޭ. އެއީ އެރަށުގަ ދެމިއޮންނަ މަޝްހޫރު އާދަކާދައެކޭ. އެގޮތަށް އަންހެންކުއްޖަކަށް ބިލެއްގަނޑެއް ދެވިއްޖެނަމަ، އޭގެ މާނަޔަކީ އެ އަންހެންކުއްޖާޔާ އިންނަން ބޭނުންކަން އަންގައިދިނުމުގެ ގޮތުން ދެވޭ މެސެޖެކޭ. މިކަން އެރަށު އެންމެންނަށް ވެސް އެނގޭ. އަދި މިއީ މިހާރުވެސް އެރަށުގަ ކުރަމުން އަންނަ ކަމެކޭ. ނަމަވެސް މިރަށަށް މުޅިން އާ މިއުވާނަށް މީގެ ޚަބަރެއް އެއްގޮތަކަށް ވެސް އޮތީ ނޭނގިއޭ. ކަލެއަށްވެސް ދެވިދާނެނު. މަށެއް އެހެން ކުއްޖާ ގާތަށް ދާކަށް ބޭނުމެއް ނޫން. ނުދާނަން. އެއީ ވަރަށް ފޮނި އަންހެނެއް. އެއީ ތިމާއަށް ތިމާއަށް ފެނިފަ ހުންނަ އަންހެނެއް. މިއުވާން ފޫހި ގޮތަކަށް ބުނެލިއޭ. ދެން ދޭބަލަ. އަހަރެން މިއޮތީ މިއަދު މާ ގިނައިން ކެވުނީމަ ލޮޑުވެފޭ. ރައޫފް އާދޭހުގެ ރާގެއްގަ ބުންޏޭ. އޭ މިޔާ ގޮސް އެއްޗެކޭ ނުބުނެ މި ދީފަ އާދޭ. އޭނަ އެއްވެސް އެއްޗެއް ނުބުނެ ދުފާއެއްޗެއް ގެނެސްދީފާނެ. ނޫނީ ބުނޭ. މަ ބުނެގެންނޭ. ދުފާ ނުލާ ހަމަ އެއްވެސް ކަމެއް ދެން މަށަކަށް ނުކުރެވޭނެ. މިއުވާން ހިތްހަމަ ނުޖެހިގެން ހުރެ ނަމަވެސް މަޑުމަޑުން ގޮސް ރުކާންގެ ގާތުގަ ހުއްޓުނޭ. އަދި އިތުރު އެއްޗެކޭ ނުބުނެ ރައޫފް ދިން ބިލެއްގަނޑު ރުކާންއަށް ދިއްކޮށްލިއޭ. ހަމަ އެއާއެކު ރުކާންގެ އަތުގަ ހުރި ބާރުމިނުގަ މިއުވާންގެ މޫނުމަތީގަ ޖެހިއޭ. ކަލޭ ކީކޭ ހީކޮށްގެންތަ ތި އުޅެނީ؟ މަގޭ އަތަށް ތި ގެނެސްދިނީ ކީއްކުރަން؟ ފުރަތަމަ ދުވަހުވެސް ފާޑަކަށް މަށާ ދިމާއަށް ބަލައިފި. ދެން މީހުން ލައްވާ އަޅުވާ ކިޔަން ފެށީ. މިހާ ހިސާބަށްވެސް ދިޔައީތަ؟ ރުކާން ހަޅޭއްލަވައިގަތޭ. އޭނާ ދިޔައީ މިއުވާން ފެންނަ ހިސާބުގަވެސް ނުހުރުމަށޭ. މީހުން ބުނާ ގޮތުގަ ވިއްޔާ މިއުވާން މިރަށަށް އަރުވާލައިފާ ވަނީ 6 މަސް ދުވަހަށޭ. ވައްކަމެއްގެ މައްސަލައެއްގަ ފޮނުވާލާފަވާއިރު، އޭނާޔަކީ ޑްރަގްސް ބޭނުންކުރާ ކުއްޖެކޭވެސް އަޑު ފެތުރިފާވޭ. މީ ރަށްފުށުގަ ބޮޑުވެފާވާ ހޭލުންތެރިކަން ކުޑަ ރުކާންއަށްވެސް ބިރުވެރި ކަމެކޭ. މުޅި ރާއްޖޭގެ އެތައް ޒުވާނުންނެއް އެ ބިރުވެރި ވަބާގަ ޖެހެމުން ދާ ކަމެކޭ. އެހެންކަމުން އޭނާ މިއުވާން ދެކެ ޖެހިލުންވުމުގެ އިތުރުން ފޫހިވެސް ވޭ. އައްދެ! އެ ސޮރަށް ހާދަ ވަރެއް ތި ކޮށްލީ. ނާސިހާއަށް ވަދެވުނީ ހަމަ އެވަގުތުއޭ. ނޭނގެ. ވަރުނާރުވާ ވަރެއް ނޫނޭ. މިހާރު މިކަން ބޮޑުވެއްޖެ. ވަރަށް ފޫހިވާ މީހާ ގަނޑެއް އެއީ. ރުކާން އަނގައިން ވައްތަރެއް ޖައްސާލިއޭ. އެކަމަކު އެމީހާ ގޯސްކަމެއް ކުރިތަނެއް ނުފެނޭ މަށަކަށް. ނާސިހާ ހެމުން ބުންޏޭ. ރުކާން ވަރަށް ތަފްސީލާއެކު ނާސިހާއަށް މިއުވާންގެ ވާހަކަތައް ކިޔައިދިނޭ. އެ ދެމީހުންގެ މެދުގަ ނޭނގޭ އެއްވެސް ކަމެއް ނޯވޭ. އެއީ އިޚްލާޞްތެރިކަމާ ގާތްކަމުގެ އިންތިހާއޭ. އެ ރަޙްމަތްތެރިކަމަކީ އެކަކު އަނެކަކަށްޓަކާ ގުޅިފާވާ ރަޙްމަތްތެރިކަމެކޭ. މިއުވާން ލިބުނު ހައިރާންކަމާ ވީ ތަދުން ޖެހި ތަނުގައި އަތްއަޅާލައިގެން ހުއްޓޭ. އޭނާއަށް ބަލާލެވުނީ ރައޫފްމެންނާ ދިމާޔަށް އެމީހުން ހޭ އަޑަށޭ. އެއީ ހާދަ ވަރެއްގެ ކުއްޖާގަނޑެކޭ ދޯ؟ އާ ދޯ. މަ ބުނީމުނު ކަލެއަކަށް އޭނައަށް ހައްލެއް ނުދެވޭނެ. ރައޫފް އަދިވެސް ހެނީއޭ. މިއުވާނަށް މި ވީގޮތް އޮޅުން ފިލާވަރުވީ އަދި ކިރިޔާއޭ. އެމީހުން ބޭނުންވަނީ މިއުވާން ރުކާން ކާމިޔާބު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ނުދިނުމޭ. އަދި އެމީހުން އެއްބަސްވެވުނު ގޮތަށް އެކަމުގަ ކޮންމެ މީހަކުވެސް ކާމިޔާބު ހޯދުމޭ. މިއުވާނަށް މިކަން ވިސްނުމުން ކޮންމެ ގޮތަކަށް ވިޔަސް ރުކާން އޭނާގެ މީހަކަށް ހެދޭތޯ މަސައްކަތް ފެށިއޭ. ކޮންމެފަދަ ކަމެއް ކޮށްގެން ވެސް ކާމިޔާބު ކުރުމުގެ އަޒުމް އިތުރަށް ވަރުގަދަވާން ފެށިއޭ. އެހެންކަމުން އެގޮތް މިގޮތުން ރުކާން ކާމިޔާބު ކުރެވޭތޯ މަސައްކަތް ފަށައިފިއޭ. އަދި ކޮންމެ ހާލެއްގާވެސް އޭނާ ރުކާން ހާސިލް ކުރާނެ. މެންދުރުވެގެން އައިއިރު ރުކާން އަވަދި ނެތި އުޅެނީ އެގޭ ކުދިން ސްކޫލަށް ގެންދިއުމުގައި. ގްރޭޑް 2ގަ އުޅޭ ކުއްޖަކާ 1ގަ އުޅޭ ކުއްޖެއް ގޮވައިގެން އަނެއް އަވަށުގަ ހުރި ސްކޫލް ދޮށަށް ރުކާން ދާން ނިކުތޭ. މިއުވާން ބަލަން ހުރީ ރުކާންއާ ބައްދަލު ކުރުމުގެ ދަނޑިވަޅަކަށޭ. ލިނބޯމާގޭ ފަސްދީ ދިޔަތަނާ މިއުވާން ތިން އައިސްކްރީމް ހިފައިގެން ރުކާންމެންނާ ހަމަކޮށްފިއޭ. ކޮކޯ. ކޮކޯ. އަން އައިސްކްރީމް. ޔުނިފޯމަށް ނޭޅޭ ގޮތަށް ބޯލާ އިނގޭ. މިއުވާން ދެ އައިސްކްރީމް ހިފައިގެން އައިސް ދެ ކުދިންނަށް ދިނޭ. ބާކީ އޮތް އަނެއް އައިސްކްރީމް ހިފަހައްޓާލައިގެން ހުއްޓޭ. ދައްތަ ނުދިނީ ކީއްވެ؟ ހަގަށް ހުރި އަރީޝް ބުންޏޭ. ދައްތަވެސް އައިސްކްރީމް ބޮއޭތަ؟ މިއުވާން ރުކާންއާ ދިމާޔަށް ބަލާލަމުން ބުންޏޭ. އަރީޝް، ތި އައިސްކްރީމް މިވަގުތު ބުއީމަ ލަހޭ ވާނީ. ގަޑިޖެހިދާނެ. އާ ބަލަ، އަދިވެސް ގަޑިއެއް ނުޖެހޭ. މި ބޮއެގެން ދިޔަޔަސް ގަޑިއެއް ނުޖެހޭނެތޯ ބޭބޭ؟ ތި އެއްލާލާ. ރުކާން މިއުވާންއާ ދިމާޔަށް ލޯއަޅައިގެން ހުރެ ބުންޏޭ. ރުކާން ދައްތަޔަށް ދީބަ އައިސްކްރީމު. އަރީޝް އަބަދުވެސް ރުކާން ދެކެ ލޯބިވޭ. ކުޑަދުވަހުން ފެށިގެން ވެސް އެކުދިންގެ ގިނަ ކަންތައްތައް ބަލަނީ ރުކާން ކަމަށްވާތީ އެކުދިން ހުންނަނީ ރުކާންއަށް އެއްބަނޑު އެއްބަފާ ކުލުނު ޖެހިފައޭ. މިއުވާން ފުރުސަތުގެ ބޭނުން ހިފާ އައިސްކްރީމް ދިއްކޮށްލިއޭ. ރުކާން ވެސް ދެކޮޅު ހަދަން ނުކެރިގެން އައިސްކްރީމްގަ ހިފަން އަތް ދިއްކޮށްލިއޭ. ނަމަވެސް އޭނާ އައިސްކްރީމްގަ ހިފާ ގަސްތުގަ ދޫވި ކަމަށް ހަދާ ބިންމައްޗަށް ވައްޓާލަން އުޅުނޭ. އޯ. އެ ވެއްޓުނީ. ދެން އެ އައިސްކްރީމް ވެއްޓެން ދިޔަ ގޮތުން އޭގާ ހުރި އައިސްކްރީމްތައް މިއުވާންގެ ގަޔަށް ބުރައިގެން ދިޔައޭ. ދެން އެހެން ފަހަރަކުން ބޯނީ ދޯ؟ ތިޔަށްވުރެ ވެސް ބޮޑަށް ހަޑިވެދާނެ. ހިނގާ ދާން. ރުކާން ދެކުދިންގެ ދަބަސް ހިފައިގެން ހިނގައިގަތޭ. މީ ކަލޭ ގަސްތުގަ ހެދި ގޮތެއް. ހާދަ ވަރަކަށޭ ދޯ ބިރުގަންނަނީ. މިއުވާން ބާރަށް ބުންޏޭ. ކިހިނެއް އެނގެނީ ކަލޭ ފަންޑިތަ ނުހަދާ ކަމެއް ވެސް؟ މަށެއް ނޫޅެން ތި ބޯކަށް. ރުކާން ގަސްތުގަ މިއުވާން ދެރަކޮށްލަމުން ބުންޏޭ. މިއުވާން އިތުރު ބަހެއްވެސް ނުބުނެ އެ ގޮތްދޫނުކުރާ އަންހެންކުއްޖާ ދާތަން ބަލަން ހުއްޓޭ. އެއީ އޭނާޔަށް ރީތި ކުއްޖެއް ނޫނޭ. އަނދާފަވާ މޫނާ ގައިގެ ހެދުން ނުޖެހޭ ހިކި ހަށިގަނޑު އޭނާޔަކަށް އެއްވެސް ވަރަކަށް ކަމަކު ނުދޭ. ލޯކައިރި ކަޅުވެފަ ވުމާ ވަޅުވަދެފަވާ ކޯތާފަތުގަ މީހަކު ޝައުގުވެރިވާނެ ފަދަ އަސަރެއް ނެތޭ. ނަމަވެސް ދުވަސްތައް ހަލުވިކަމާއެކު ނިމެމުންދޭ. ރުކާން ކާމިޔާބު ކުރުމުގެ ނަތީޖާއަކާ ހަމަޔަށް ނުދެވިދާތީ އެކަމަށް ދޭ ޝައުގުވެރިކަން ވަނީ އިންތިހާޔަށް ބޮޑުވެފައޭ. ކޮންމެފަދަ މޮޅު ރޭވުމެއް ރާވައިގެން ވިޔަސް އޭނާ އެކަން ކާމިޔާބު ކުރަން ޖެހޭ ހިސާބަށް ދުވަސްތައް ގާތްވަމުން އެބަދޭ. ރުކާންއާ ނާސިހާ އިނީ ޖޯލިފަތި ކައިރީގަ ހުރި އައްޓެއްގަ ގުޅަމަސްގަނޑު ބައްދާށޭ. މިހާރު ނާސިހާވެސް އެގޭގަ މަސައްކަތް ކުރަމުންދަނީ ރުކާންއާ އެއްފަދަޔަކުންނޭ. އޭރު ޖޯލިފަތީގަ ރައުފާއެކު ހުސެން ވެސް އިނޭ. މިއުވާން އައިސް ޖޯލިފަތީގަ އިށީނޭ. މީ ވަރަށް އަގުހުރި ވަގުތުކޮޅަކަށް ވާނެކަން ޔަގީން ކުރަމުންނޭ. އަހަ، މިއަދު ފިހާރަ ބަންދުވީތަ؟ މިއުވާން އައުމުން ރައުފް ދިމާކޮށްލިއޭ. ނޫނޭ. އެހެން ބަންދުވޭތަ؟ މީ ފިނިކޮށްލަން ނުކުމެލީނު. މިއުވާން ދެރަނުވާން ވެގެން ބުނެލިއޭ. މިއަދު އޭސީ ކޮށްފަ ހުރި ޖޯލިފަތީގަ ހުސޭނާ. އާ، ދެން އެހެންތާ ވާނީ ދޯ؟ މެންދުރު ނުވި ހޫނެ ހަވީރުވާން ފެށީ ކީއްވެބާ ދޯ؟ އާ، ދެން އެހެންތާ ވާނީ. ރުކާން ނުލިބެނީހެއް އެހިތަކަށް ފިނިކަމެއް ނުލިބޭނެ ދޯ؟ އަދިވެސް ދިމާކުރުން ހުއްޓައެއް ނުލައޭ. ޗީ، ދުވަހަކުވެސް މިއުވާނަކާ ނީންނާނަން. ރުކާން މަލާމާތްކޮށްލިއޭ. ހީވާ ގޮތްދޯ؟ އޭނައާ އިނދެފަ ހުއްޓާލާނެ. މަ ނީނދެފިއްޔާ އޭނަ ހުންނަންޖެހޭނެ މީހަކާ ނީނދެ. އެނގިއްޖެތަ؟ މިއުވާންވެސް ދުލެއް ނުކުރިއޭ. ޝައުކަތު މިހިރީނު މަށާ އިންނަން ދޯ ޝައުކަތު؟ މިހާރު ކޮން ވާހަކައެއް ތި ދައްކަނީ؟ ކީކޭ އޭނަ ބުނީ؟ ރުކާނާ އިންނާނަމޯ. އެހިސާބަށް އަރާ ހަމަވީ އެރަށު ސައުކަތާ ދިމާޔަށް ރުކާން ބަލާލިއޭ. އެއީ އެރަށުގެ ކޯޓުގަ މަސައްކަތް ކުރާ އުޅުން ހުރި ޒުވާނެކޭ. ރަށުގެ މީހުން ގަދަރު ކުރާ މީހެކޭ. ރަށުގެ ގިނަ މީހުން އޭނާޔާ ގާތްކަން ބާއްވަން ބޭނުންވޭ. އެއްލޯ އަވަރުވެފަ ސިފަ ހުތުރު ނަމަވެސް ރަށުގެ ގިނަ މީހުން ބަލައިގަންނަ ފުދުންތެރި މީހެކޭ. ނަމަވެސް މިހާތަނަށް އައިރު ރައްޓެހިވާނެ އަންހެން ކުއްޖެއް އޭނާޔަކަށް ނުލިބޭ. އޭ، އޭ، ސައުކަތު، ސައުކަތު ވެސް މިހިރީނު މަށާ އިންނަން. ރުކާނަށް ރަނގަޅީ އަހަރެން މިހިރީ މިހާރުވެސް ތިކަން ކުރަން ތައްޔާރަށް. ވަގުތުން ޝައުކަތު ބުންޏޭ. އެންމެން އެއްފަހަރާ ހީގަތޭ. ނަމަވެސް ޝައުކަތަށް މީ ލިބުނު ވަރަށް ބޮޑު އުފަލެކޭ. ރުކާނަކީ އޭނާޔަށް ވަރަށް ކަމުދާ ކުއްޖެކޭ. މިވީ ހުރިހާ ދުވަހުވެސް އެކަހަލަ ވާހަކައެއް ދައްކަންވެސް ނުކެރި ހުރި މީހަކަށް ރުކާންގެ މި ސަކަރާތުން ވަރަށް އަސަރު ކުރުވައިފިއޭ. އިޝާ ނަމާދުން ދަންވީ ފަހުން ރުކާން ދިޔައީ އަނެއް އަވަށުގަ އުޅޭ އޭނާގެ ދައްތަ ޒަލްފާ ގާތަށޭ. މިރޭ ތަންކޮޅެއް ލަހުން ދެވޭތީ އޭނާ ހުރީ ކުޑަކޮށް ބިރުވެސް ގަނެފައޭ. ނަމަވެސް އެގޭ މަސައްކަތްތައް ނިންމާލާ ނަމާދު ކޮށްލާ ހަދާލެވުނުއިރު އެހާ ލަސްވެފާ ހުރީތީ އޭނާ ދިޔައީ ވަރަށް އަވަހަށް އަންނާށޭ. ތިހާ ރީތި ކުއްޖަކު ރޭގަނޑު އެކަނި ދާކަށް ނުވާނެ. އަހަރެން ގެންގޮސްދެންތަ؟ މިއުވާން ބުނެލިއޭ. ރުކާން ޖަދަލު ކުރުމުގެ ބަދަލުގަ އަނގައިން ނުބުނެ ދިޔުން މާ ރަނގަޅުވާނެހެން ހީވާތީ ދާން ހިނގައިގަތޭ. ކީއްވެ އަނގައިން ނުބުނީ؟ އަހަރެން މިއުޅެނީ އެއްވެސް ގެއްލުމެއް ދޭކަށް ނޫނޭ. އެހީތެރިވެދޭން ވެގެންނޭ. މީހަކު މީހަކަށް ކަމެއް ކޮށްދޭނީ ކޮންމެވެސް ބޭނުމެއް އޮވެގެން. ތިއެއް ނޭނގެ. އެނގޭ ކަމަކީ އަހަރެން ރުކާނާ ވާހަކަ ދައްކަން ވަރަށް ބޭނުންކަން. ބުނެބަލަ، ކީއްވެތަ ރުކާން ތި ދެކޮޅު ހަދަނީ؟ ނޫޅެ. މިއުވާން އަހަންނާ ދުރުގަ އުޅޭ. ކަލޭ ވާހަކަ ނުދެއްކިޔަސް އަހަންނަކަށް ދައްޗެއް ނުވާނެ. ރުކާން ބާރަށް ހީގެންފާ ދިޔައީއޭ. އޭ، ކަމެއް ދިމާވެއްޖެ އަންގާލައްޗޭ. މިއުވާން ރުކާންއަށް އިވޭވަރަށް ބާރަށް ގޮވާލިއޭ. ހީވާގޮތުގަ ރުކާން ރުޅިއައުމަކުން މިއުވާން ޖެހިލުމެއް ނުވޭ. ރުކާން ރުޅި އައިވަރަކަށް އޭނާއަށް ލިބެނީ އިތުރު ހިތްވަރެކޭ. އަޅެފަހެ މާލެން ކުދިން ހުސްވީތަ؟ މަގޭ ފަހަތުން ތި އަންނަނީ. އެނގެ މި ވައްތަރު ފިރިހެނުން މި އުޅޭ ގޮތެއް. މޫދުގަ ހިނގާނެ، ދަޅަ ދައްކާނެ، ތަރިއެއް ކުރާނެ، އުޑުން މާމުއި ވެސް ބާލަފާނެ. ދެން ނޭނގެ މަށަކަށް. ހުސް ފޮނި ވާހަކަ ދެއްކުން. ވަރަށް ފޫހި. ދައްތަގެ ގެޔަށް ވަދެވުނުއިރުވެސް ރުކާން ހިތާހިތުން މިއުވާނަށް ކުނޑި ކިޔަމުން ދިޔައޭ. ދައްތަ އިނީ ދެވަނަ ދަރިފުޅަށް ވިހަން ބަނޑުގަ ރިހިރިހިއޭ. ދެންމެ ދެންމެވެސް ވިހެއުމުގެ ވޭންވަރު އަޅާފާނެ ފަދަ ގޮތަކަށޭ. އޭރު 6 އަހަރުގެ އަޔާން ހުންއައިސްފަވާތީ ރޯއަޑު އިވޭ. ޒަލްފާ އިނީ އުނދޯލީގަ އޭނާ ލޮއްސޭތޯއޭ. ރުކާން ފެނުމާއެކު ޒަލްފާގެ ލޮލަށް ޖަމާވެފަހުރި ކަރުނަތައް ހިފެހެއްޓުމެއް ނެތި ފައިބައިގެންފިއޭ. އާދަނުގެ ސިކުނޑި ހަމަނުޖެހޭ މިންވަރު ދުވަހުން ދުވަހަށް އިތުރުވަމުންދާތީ ޒަލްފާ ދެރަވޭ. މިހިރީ މަންމަ ދިން ލާރިކޮޅެއް. އަޔާން އުރާލަމުން 10 ރުފިޔާގެ ނޫޓުތަކަކުން އޮތް 50 ރުފިޔާ ދިއްކޮށްލިއޭ. އަދި އެ ކުޑަކުއްޖާޔަށް ބޭސްދީ މަސަލަސް ކުރިއޭ. އަނެއްކާ މިއުޅެނީ އެދުވަސްގަނޑާ ލައިގަނެގެން. މަސައްކަތް ކުރާކަށްވެސް ނުދޭ. ފެންނަ ވަރަށް މުޅި ރަށުގަ ހިނގަނީ. މިހާރު މީހުންނަށް ގޯނާކޮށްވެސް ހަދާ. މިއަދުވެސް ކައްކަން ހުރި ތެލިތައް ދަގަނޑުގަނޑަކުން ތަޅާ ހަލާކޮށްލައިފި. ގޭތެރޭގެ ބައެއް ކަންތަކުގަ އެހީތެރިވެލުމަށްފަހު ރުކާން 9 ގަޑި ބައިވިއިރު ގެއިން ނިކުތޭ. އުދަރެސް ބޯކުރަނީ ކަޅު ވިލާތަކުންނޭ. ނަލަ ވައިރޯޅިތަކުގެ ބާރު ގަދަވެ ވިއްސާރާގެ އަސަރުތައް ފެންނަން ފަށައިފިއޭ. ރުކާން އެކަނި ގެޔަށްދާން ބިރުން ހުރެ ހިނގައިގަތޭ. ކުއްލިއަކަށްވެސް ވެހިގެންފާނެތީ އޭނާ ހިނގޭހާ އެންމެ ބާރަކަށް ހިނގަމުން ދިޔައޭ. މިއުވާން ހުރީ ރުކާންގެ އިންތިޒާރުގައޭ. ކޮންމެ ފަހަރަކު ރުކާންގެ ފަރާތުން ލިބޭ ދެރަ މިއުވާން ގަބޫލުކުރާކަށް ބޭނުމެއް ނޫނޭ. އެހެންކަމުން މޮޅު ރޭވުމެއް ސިކުނޑީގަ ރާވާލިއޭ. ރުކާން ބިރުގަންނަވާލުމަކީ އޭނާއަށް ލިބޭނެ ވަރަށް ބޮޑު ކާމިޔާބެއްކަމަށް އޭނާއަށް ވިސްނުނޭ. އެހެންކަމުން ކަޅު ފޮތިގަނޑެއް އަޅާ މުޅި މީހާ ނޭނގޭ ވަރަށް ފޮރުވާލިއޭ. އަދި ކުޑަކުޑަ ލޮލެއް ހުންނަ ދިއްލޭ އައިނެއް އަޅާލިއޭ. އެއީ ކުރީ ދުވަހަކު އެގޭ އަރީޝް ކުޅެން އުޅެނިކޮށް އޭނާއަށް ލިބުނު އައިނެކޭ. އެއީ ދިއްލޭ އައިނެއްކަމުން އެ އަޅާފަ ހުންނައިރު ދުރަށް ހީވަނީ ރަތް ލޮލެއް ޖަހާފަ ހުންނަހެންނޭ. ކުއްލިއަކަށް މީހަކަށް ފެނިއްޖެނަމަ ބިރުން ހަލާކުވާނެ ފަދަ ގޮތަކަށޭ. އޭނާ ރަނގަޅަށް ތައްޔާރުވެލިއޭ. އެދިމާއަށް އަންނަމުންދާ ރުކާންގެ އިންތިޒާރުގަ އޭނާ ހަމަޖެހިލައިގެން ހުއްޓޭ. އޭނާ ނިންމައިގެން ހުރީ ކުއްލިއަކަށް ރުކާން ކުރިމައްޗަށް އަރާ ރުކާން ބިރުގަންނަވާލާށޭ. ދުނިޔެ މޮޔަވެފަވާ އާދަނަށް ކުއްލިއަކަށް ގަސްކައިރީގަ ހުރި ހަންޑި ފެނިއްޖެ. އަނދިރީގެ ތެރެއިން ފެންނަން ހުރި ބޮޑު ރަތް ދެލޮލާ ކަޅު ހިޔަނި އޭނާ ކާލަފާނެޔޭ ހީވާން ފަށައިފިއޭ. މިފަހަރު ފުރޭތަޔަކަށްވެސް އޭނާއަށްވުރެ ގަދަވެގެން ނުވާނެ. އާދަނު ބޮޑު ލަކުޑިބުރިއެއް ނަގައިފިއޭ. ހަޅޭއްލަވަމުން އެ ފުރޭތަ މަރާލަން އެދިމާޔަށް އާދޭ. އާދަނު ހުރީ ދުނިޔެއިން މޮޔަވާ މީހުންގެ ތެރެއިން ވެސް އެންމެ ބޮޑުވަރު ވެފައޭ. މީހަކަށް ކޮންމެފަދަ ގޮތެއް ހަދަން ވެސް ޖެހިލުން ނުވާވަރަށް ބުއްދި ފިލާ ގޮސްފައޭ. އޮފީހުން ވެސް އޭނާ ބަންދުކޮށްފާ ނުބެލެހެއްޓިގެން މިހާރު ވަނީ ދޫކޮށްލާފައޭ. އޭ، ކޮންތާކަށްދާން؟ މަށަށްވުރެ އަވަހަށް އެއްވެސް ތާކަށް ނުދެވޭނެ. މަށަށްވެސް އުދުހެވޭނެ. އަސްތާ. އާދަނަށް ހިނގޭ އެންމެ ބާރަކަށް އާދެވުނޭ. އާދަނު އަންނަ ގޮތުން އެ އަންނަނީ މިއުވާނާ ދިމާޔަށްކަން އެނގިއްޖެ. މިއުވާން ބިރުގަނެއްޖެ. ދިރިއުޅުމުގަ ތަފާތު އެތައް ހާދިސާއަކާ އޭނާ ވަނީ ކުރިމަތިލާފައޭ. ނަމަވެސް މިއުވާން ދުވަހަކުވެސް ބިރު ނުގަންނަ ވަރަށް އާދަނު ދެކެ ބިރުގެންފިއޭ. އޭނާއަށް އާދަނާ އެއްވަރަކަށް ނުދުވެވޭނެކަން އެނގޭ. އޭނާ ބިރުން ތުރުތުރުއަޅަން ފަށައިފިއޭ. ހަދާނެ ގޮތް ބޮޑުވެއްޖެ. މި އަނދިރި ރޭ އެކަނި ދާން ބިރުން ހުރި ރުކާންއަށް އޭނާގެ ދައްތަގެ ފިރިމީހާ މޮޔަ އާދަނުގެ އަޑު އިވުނޭ. އޭރު އާދަނު ވަނީ ރުޅިއައިސް ރަތްވެފައޭ. ރުކާންއަށް ދައްތަގެ ވާހަކަ ހަނދާންވުމުން ދުއްވައިގަނެވުނޭ. އާދަނު އެ ރުޅީގާ އަންނަންޏާ އޭނާއަށް ކޮންމެފަދަ ކަމެއްވެސް ކޮށްފާނެތީއޭ. މިއުވާން ބިރުގެންފާ ހުރިވަރުން ގައިގާ އޮތް ފޮތިގަނޑާ އެކު ދިއްލޭ އައިނުވެސް ބާލާ އެއްލާލައިފިއޭ. އަދި އެ ގަހެއްގެ ތިރީގަ އޭނާ ހުރި ގަހަށް އަރައިފިއޭ. މި ބޮޑު ގަހަށް އަރަން އޭނާޔަކަށް މިނެޓެއް ހާއިރުވެސް ނުނެގިއޭ. އޭރު އޭނާގެ އަތް ގޮފިގަނޑެއްގާ ޖެހި ލޭވެސް އަންނަން ފަށައިފިއޭ. އާދަނަށް ކުއްލިއަކަށް ހަންޑި ގެއްލިއްޖެ. އެހެންކަމުން ރުޅިއައިސްފަވާ އާދަނު ދަނޑިބުރި ހިފައިގެން ދުއްވައިގަތޭ. ބާރަށް ދުވަމުން އަންނަ އާދަނު ފެނުމުން ރުކާންގެ ދެފައި ތުރުތުރުއަޅަން ފަށައިފިއޭ. އާދަނު ރުކާންގެ ގައިގާ އެ ލަކުޑިބުރިން ޖަހަންވެސް ނުބަލާނެކަން އޭނާއަށް އެނގޭތީ ގެންފާ ހުރި ބިރުން ދުއްވައިގަތޭ. އާދަނަށް ހީވީ ހަންޑި އަދިވެސް ދުވަނީ ކަމަށޭ. ހަންޑިވެސް އޭނާ ދެކެ ބިރުގަންނަނީކަން ޔަގީންވުމުން އޭނާ އުޅުނީ ހަންޑި ބިރުގަންނުވާލާށޭ. ކުއްލިއަކަށް ހަންޑި ދުވާތަން ފެނިގެން އާދަނުވެސް ހަންޑިކަމަށް ރުކާންގެ ފަހަތުން ދުވަން ފަށައިފިއޭ. ގެނޭ! މިފަހަރު ސަލާމަތެއް ނުވެވޭނެ. ނޫން. ނޫން. ރުކާނާ ދިމާޔަށް އާދަނު ގޮވަމުންދޭ. ގެންފާ ހުރި ބިރެއްގެ ސަބަބުން ރުކާނަށް ދުވެވޭ ދިމާއެއްވެސް ނޭނގޭ. އެގޮތަށް 20 މިނެޓެއް ހާއިރު ވީއިރު އޭނާ ވަރުބަލި ވެއްޖެ. ނަމަވެސް ފަހަތުން އަންނަ އާދަނުގެ ކައިރިން ފުރާނަ ސަލާމަތްވުމަށްޓަކާ އެނޫން ގޮތެއް ނެތުމުން އޭނާ އަދިވެސް ހިތްވަރުކޮށްފާ ހަކަތަ ހުސްވަންދެން ދުވިއޭ. މި ދުވެވެނީ ހަމަ އެއް ސަރަހައްދެއްގައޭ. ކުއްލިއަކަށް އޭނާގެ ފައި ގަސް ބުޑެއްގަ އަޅައިގެންފަ ވަރަށް ބާރަށް ވެއްޓެން ދިޔައޭ. އެވަގުތު ބިންމައްޗަށް އެއްޗެއް ވެއްޓުނުހެން އޭނާއަށް ހީވިއޭ. ނަމަވެސް ގެންފާ ހުރި ބިރެއްގެ ސަބަބުން ބަލާލާކަށް ވެސް ނުކެރުނޭ. އޭނާވެސް މަޑުމަޑުން ބިންމައްޗަށް ވެއްޓިއްޖެ. ގަހުގެ އޮފިގަނޑާއެކު އިރައިގެން ގޮސް ބިންމައްޗަށް ވެއްޓުނު މިއުވާން ރުކާންއަށް ފެނުމުގެ ކުރިން ތެދުވެއްޖެ. އާދަނު އަންނަމުންދާތީ ބިރުން ގޮސް ރުކާންގެ ފުރަގަހަށް މިއުވާން ވަދެއްޖެ. ނުރޮއެ. ތިމީހާގެ ކަންތައް ނިންމާލާނަން. ވެފަވާ ވަރުބައްޔާ ގެންފަވާ ބިރެއްގެ ސަބަބުން އެއީ ކާކުތޯ ވެސް ބަލާނުލާ އެމީހެއްގެ ގައިގާ ރުކާންއަށް އޮޅުލައިގަނެވިއްޖެ. އަދި ބާރަށް ރޮވެން ފެށުނޭ. ކުއްލިއަކަށް އެމީހަކު ވާހަކަ ދެއްކިއޭ. ނަމަވެސް ބިރުގެންފަވާ މިއުވާން ހާސްވެފާވަނީ ރުކާންއަށްވުރެ ބޮޑަށޭ. ކުއްލިއަކަށް އޭނާގެ ފޯނު ނަގާ ފޯނުން އަލިވާގޮތަށް އާދަނުގެ މޫނަށް ދިއްކޮށްލިއޭ. އެހެންކަމުން އާދަނު އެ އަންނަނީ އެމީހުންގެ ގައިގާ ޖަހަންކަން އެމީހަކަށް އެނގުނޭ. މިއުވާނަށް އެއީ އާދަނުކަން އެނގޭ. އޭނާ އެމީހެއްދެކެ ނުހަނު ބިރުވެސް ގަނޭ. ދުނިޔެމަތީން އޭނާ އެންމެ ބިރުގަންނަ ހަމައެކަނި ކަމަކީ މޮޔަވެފަ ތިބޭ މީހުންނާ ކުރިމަތިލުމޭ. ނަމަވެސް ރުކާންގެ ކުރިމަތީގަ އޭނާ ބިރުގަންނަން ވެއްޖެނަމަ އޭނާގެ ހުރިހާ ރޭވުމެއް ފެނަށްދާނެ. ތި ލަކުޑިބުރި އެއްލާލަ. ކީއްވެތަ އޭނަ ގަޔަށް ޖަހަން ތި އުޅެނީ؟ އެއްލައެއް ނުލާނަން. އެއީ ހަންޑިއެއް. ކަލޭ ގައިގަ ބާރަށް ޖަހާނަން. ޖަހާނަން ކަލޭ ގައިގަ. އާދަނު ހުރީ ރުޅިއައިސްފައޭ. މި ފޯނު ކަލޭ ގެންދޭ. އޭރުން ކަލޭ ހަންޑިއަށްވުރެ ބާރުގަދަވާނެ. އޭރުން ކަލޭ ހަންޑިއަށްވުރެ ބާރުގަދަވާނެ. މިއުވާން ފޯނު އާދަނާ ދިމާޔަށް އެއްލިއޭ. ތި ފޯނެއް ނޫން. ތި ބައްތިއެއް. ތި ބައްތިއެއް. ތި ކަރަންޓަށް ޖަހާ ބައްތިއެއް. ބައްތި ތި. ތި ފޯނެއް ނޫން، ބައްތިއެއް. ތިކަހަލަ ބައްތި އަހަރުންގެ ބައިވަރު. ބައިވަރު ބައްތި އެބަހުރި. އާދަނު ލަކުޑިބުރިން ފޯނުގަ ޖެހިޖެހީނުން ފޯނު ހަލާކުވެއްޖެ. އަދި އެމީހުންނާ ދިމާޔަށް އާދަނު އަންނަން ފަށައިފިއޭ. އޭ، ހަނދާން ކުރާތި. ދެން އެންމެ ފިޔަވަޅެއް ކުރިއަށް އެޅިޔަސް ހަނދާން އެނގޭނީ އަހަންނަށް. ކީކޭ؟ މިއުވާން ވަރަށް ބާރަށް ބުންޏޭ. ނަމަވެސް އޭނާއަށް ހަދާނެ އެއްވެސް ގޮތެއް ނޭނގިގެން ބިރުން ނުރޮވެނީ ކިރިޔާއޭ. އޭރުވެސް އާދަނު އެމީހުންނާ ދިމާޔަށް އަންނަމުންދޭ. މިއުވާން އެނޫން ގޮތެއް ނެތުމުން އޭނާ ހުޝިޔާރުވެލިއޭ. އާދަނު މަޅާލި ލަކުޑިބުރީގަ ހިފާ ދުރަށް އެއްލާލިއޭ. އަދި އަތުގަ ހިފާ ދެއަތް ފުރަގަހަށް ގެންގޮސް ހަރަކާތް ނުކުރެވޭ ގޮތަށް ހިފަހައްޓާލިއޭ. ކަލޭ ހީކުރަނީ މަށަށްވުރެ މޮޅުވެވޭނެ ކަމަށްތަ؟ މިއޮތީ ހިފަހައްޓާފަ. ދޫކުރޭ. ދޫކުރޭ. ނުކުރާނަން ދުލެއް. ދޫކުރޭ. އަހަރެން މީ މާ ވަރުގަދަ މީހެއް. ނުކުރޭ. އަހަރެންގެ ގުރޫޕެއް މާލޭގެ ވެރިކަން ކުރަމުން ދާނީ. އެމީހުން މަށަށް އެހީތެރިވެދޭނެ. އަހަރެން ފޮނުވާލާފަ މިހިރީ ވެސް ގޯސްކަމުން. އަހަރެން ކުރާ ކަމަކުން ކަލޭ މަރުވެއްޖިއްޔާޔޯ؟ މިއުވާން ވާހަކަ ދެއްކިއޭ. އަހަރެން ދޫކޮށްލާ. ދޫކުރޭ. ދެން މިހެން ނުތަޅާނަން. ދޫކުރޭ. އާދަނު ވަރަށް މަޑުމަޑުން ބުންޏޭ. ގެއަށް ގޮސް އަހަރެން ނިދާނީ. ދޫކުރޭ. ދުލެއް ނުކުރާނަ. ދޫކުރޭ. ދުލެއް ނުކުރާނަމޭ. އެހެން ނޫނީ ހަމަ ދޫކޮށްލާއިރު އަނެއްކާވެސް މީހުންނާ ތޮޅޭނެ. ނޫ. އާދަނު ބިރުގެންކަން އެނގުމުން މިއުވާން ފޮނިވެލިއޭ. މި ގަޑި ގެނެ. އޭރުން އަހަރެން ދުވެފަ ގެއަށް ދާން. ގެނެ ގަޑި. ގެނެ. އެ ދަނީ އިނގޭ. އެ ގަޑި ލިބުނީ. އާދަނު މިއުވާންގެ އަތުގަ އަޅާފަވާ ކެވެލިކޮޅުގަ އަތްޖެހުމުން ބުންޏޭ. އެ ގަޑި ދިނުމުން އޭނާ ދޫކޮށްލާފަ އާދަނު ދުވެ ހިނގައްޖެ. އޭރުވެސް ކަނު އަނދިރީގަ ރުކާން މިއުވާންގެ ފުރަގަހުގަ އޭނާގެ ގައިގަ ހިފަހައްޓާލައިގެން ހުއްޓޭ. ބިރުވެރިކަމާ ހާސްކަމުގެ ސަބަބުން އޭނާ ބޮލަށް އެނބުރުން އަރާ ކަހަލަ ގޮތެއް ވާތީ އެމީހުން ދައްކާ ވާހަކައިން އެނގުނީ ވަރަށް މަދު އެއްޗެކޭ. މަޑުމަޑުން އޭނާ މިއުވާންގެ ގައިން ދޫވެގެން ތިރިއަށް ވެއްޓެން ދިޔައޭ. މިއުވާން ރުކާން ހިފަހައްޓާލާ އެތާ ހުރި ހޮޅުއައްޓެއްގަ ބާއްވައިފިއޭ. މޫދުން ލޮނުކޮޅެއް ގެނެސް ރުކާންގެ މޫނުގަ ހާކާލުމާއެކުހެން ލޯ ހުޅުވާލިއޭ. އެއާއެކު އަނދިރީގެ ތެރެއިން ވެސް މީހަކު ހުރިކަން ޔަގީންވުމުން އޭނާއަށް ރައްކާތެރިކަން އިހުސާސްވިއޭ. އަދިވެސް ރުކާންއަކަށް އެއީ މިއުވާން ކަމެއް ޔަގީނެއް ނޫނޭ. ރުކާން، ރުކާން، ލޯ ހުޅުވަބަލަ. އޭނަ ކޮބާ؟ ބިރުގެންފަވާ އަޑަކުން ރުކާން ބުންޏޭ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހިނގާދިޔަ ހާދިސާ ހަނދާންވެގެންނޭ. ދެން ބިރު ނުގަނެ. އޭނަ ފޮނުވާލައިފީމޭ. ކަލޭތަ؟ ކުއްލިއަކަށް ރުކާންއަށް ފަހަތަށް ޖެހެވުނޭ. އެއީ އޭނާ ދަންނަ އަޑެކޭ. އެއީ އޭނާ އިންތިހާޔަށް ނަފްރަތު ކުރާ މިއުވާންގެ އަޑޭ. އަދި އާދަނާ ވާހަކަ ދެއްކިއިރު ދެއްކި ބިރުވެރި ވާހަކަތައް އޭނާ ހަނދާން ވެއްޖެ. މިރަށުގަ ދެކެވޭ ވާހަކަތަކަކީ ހަމަ ތެދުކަން އޭނާއަށް ޔަގީން ވެއްޖެ. ހަމަ ހަގީގަތުގަވެސް އެއީ ޑްރަގް ބޯ މީހެކޭ. މާރާމާރީ ހިންގާ މީހެކޭ. އޭނާގެ އަތުން ޒަޚަމްވީ މީހެއް މަރުނުވީވެސް ކިރިޔާ ކަމަށް ބުނި ހަނދާން ވެއްޖެ. ރުކާން ދާން ހިނގައިގަތޭ. އޭނާ މޮޔައެއްގާތުން ސަލާމަތްކޮށްދިން ނަމަވެސް އޭނާ ހުރީ މިއުވާން އަމިއްލަ ދުލުން އިއުތިރާފްވި މި އަމަލު ދެކެ ފޫހިވެފައޭ. ރުކާންއަށް ތި ހުރެވުނުތަން އިނގޭތަ؟ ތި ހުރެވުނީ ވަލުތެރޭގަ އެކަނިމާ އެކަނި. އަންހެންކުއްޖަކު ރޭގަނޑު ދާން އުޅެފިއްޔާ މީހަކު ގޯނާކޮށްފާނެ. މިއުވާން ފުރުސަތުގެ ބޭނުން ހިފިއޭ. މީހަކު ކިތަންމެ ގޯނާ ކުރިޔަސް ތިކަހަލަ ނުބައި މީހެއް ގާތުގަ ހުންނާކަށް އަހަރެން ބޭނުމެއް ނޫން. ކިހިނެއް އެނގެނީ މި ރޭގަނޑު މި ތުނޑީގަ އަހަރެންގެ އިއްފަތްތެރިކަން ފޭރި ނުގަންނާނެ ކަމެއްވެސް، އަދި އަހަރެން މަރާ ނުލާނެ ކަމެއްވެސް؟ ރުކާން ހަރުކަށިކަމާއެކު ބުންޏޭ. އަހަރެން އެހެން ނުހަދާނެކަން ރުކާންއަށް އެނގޭނެ. ކަލޭ އެހެން ހަދާފާނެ. އެހެން ހަދާނެކަން އެނގޭނަމަ ރުކާން މިތާގަ އަހަންނާ ވާހަކަދައްކާކަށް ނުހުންނާނެ. އާދަނު ފެނުނީމަ ދުވިގޮތަށް މިހާރުވެސް ދުވެ ފިލީސް. ކަލޭ ދެކެ އަހަރެން ބިރެއް ނުގަނޭ. ފޫއްސޭ ވަނީ. ރުކާން. ރުކާން އަހަރެން ދެކެ ފޫއްސެއް ނުވޭ. ކަލޭ ކޯޗެއްތަ އެނގެނީ؟ އަހަރެން ކަލޭ ދެކެ ވަރަށް ފޫހިވޭ. ކަމަކާނުލާ އަހަރެން ދެކެ ފޫހިވާންވީ ކީއްވެ؟ ހަގީގަތުގަ ރުކާން އަހަރެން ދެކެ ފޫއްސެއް ނުވޭ. ރުކާން އަހަރެން ދެކެ ވަނީ ލޯބި. މިއުވާން ހުރީ ހިނި އައިސްފައޭ. މި ގެނެސްދިނީ ހަފްތާގެ ވާހަކައިގަ މިހާރުވެސް ގެނެސްދެމުންދާ ވާހަކަ ރުކާން. މީ އަލްފާޟިލާ ޔަޝްފާ ޢަބްދުލް ޣަނީ ހަދިޔާ ކުރައްވާފައިވާ ވާހަކައެއް. ވާހަކަ ދަންނަވައިދިނީ މަރިޔަމް އާތިފާ ޢަދުނާން. އިތުރު ބައިވެރިންނަކީ މިއުވާން ސާއިދު އަޙްމަދު، ރައޫފް މުޙައްމަދު މާޒިން، އާދަން މުޙައްމަދު ރަމީޒް، ނާސިހާ އަރްމިޝާ ޙުސެން، ޝައުކަތް އިސްމާއިލް އަޒްމަތް، ޙުސެން ޢަލީ ޙިލްމީ، ޒަލްފާ ފާތިމަތު ޒުމްލާ އަދި ރުކާން ނާފިޒާ ޢަބްދުއްރަޝީދު. ޕްރޮގްރާމް އުފެއްދީ ފާތިމަތު ވަހީދާ، ހުށައެޅީ އަޅުގަނޑު އައިޝަތު ނަސީމް. އަންނަ ހަފްތާވެސް ދައުވަތު އަރުވަމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.